এই, বাঙালি নি? অয়, অয়। ই কামটা কিতা করলায়? বারই গেছি। বারই গেছো, ইগুর অখন যদি পুলিশ আইতো, হ্যাঁ। পুলিশ আইলে ননে ফাইন দিল নে 150 পাউন্ড। 150 পাউন্ড? অয়, ই কাম কিতা, 2 টেকা বাজারে দেয়। হাত মারলে তোমার তো 2 টেকা যাইতো। অয়, অয়। তে ই কাম কুন বাটে করলায় অখন? ইগু অখন যদি পুলিশে চাইরোমুখা ক্যামেরা, অখন যদি পুলিশে ফাইন দিতো, ই কামটা করছো কিতা? তোর লাখান মানুষ আমার জিন্দেগি খুব কম পাইছি। ও যে কাম করছে, তে বেটা তো হাছা কথা কয়। হ্যাঁ? যদি পুলিশ আইতো, তো তোর তো 2 টেকার লাগি তোরে 200 টেকা ফাইন দিতো। তো ফাইন। তুই 2 টেকা বাঁচাইতে গেলে আর তুই তো বাঙালি বেটা, বাঙালি হিসেবে লজ্জা লাগে। ব্ল্যাক লিস্টো কিতা ফালাই দিল নি? 100% তোর কিচ্ছু হইল না। ইয়াল্লা রে আমার ভাই। লিগেলে তো হইতে পারলা না। আইছি, অমনিও হামাই রে ভাই। এ? রুশে যাও, রুশে যাও। ইয়ো। ও টাচ করো। ও টাচ করো ভাই। ও টাচ কইরা। ও ভাই, ইয়ো। ও যেটা করলো, ওটা হলো বাঙালি। এ? তুই তো একটু বাটপার বা। দেখলাই নি বা, কামটা করলো কিতা? তুই তো বাটপার লাগে। এ? কি কামটা করলো কিতা ওরা? ওটার লাগি তো বাংলাদেশি অকলর বদনাম হয়। আসলে রে ভাই, তারা ভাই, ভাই, কিতা করবা, বুঝাইছে হইছে না।